지금 예술의 전당에 공연 중 기침 안 하기 캠페인하러 왔습니다. 지인분 독주에 관람하러 왔다가 독주에 관람하러 온 김에 공연 중 기침 안 하기 캠페인도 같이 실시하도록 하겠습니다. 누구인가? 지금 누가 기침 소리를 내었어? 누구인가? 지금 누가 기침 소리를 내었어? 지금 누가 기침 소리를 내었어? 네, 지금 1부 연주가 끝났습니다. 코로나로 인해서 나쁜 점도 많지만 좋은 점은 이 연주회장에서 사람들이 기침을 안 한다는 점이 굉장히 좋은 것 같습니다. 그래도 오늘 독주회 중간에 기침 5번 나왔습니다. 5번. 2부 연주 2부 순서 들어가도록 하겠습니다. 누구인가? 누가 기침 소리를 내었는가?